హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అనితారామ్ ఛానల్. ఇవాళ చికెన్తో మంచి రుచికరమైన ఊరగాయ అండి. సో ఫస్ట్ మనం చింతపండు, అలాగే కారం, అలాగే పసుపు, అల్లం వెల్లుల్లి పేస్ట్ అండి, అలాగే ఉప్పు, ధనియాలు, అలాగే మిరియాలండి. సో ఇంగ్రీడియంట్స్ ఇవి సరిపోతాయండి. ఆ తర్వాత నేను ఇక్కడ 1 kg చికెన్ని ఫ్రెష్గా క్లీన్ చేసుకొని సన్నగా ముక్కలు కట్ చేసుకున్నానండి. మనం ఎలా అయితే చికెన్ పకోడాకి ఎలా అయితే కట్ చేసుకుంటామో ఆ విధంగా కట్ చేసి పెట్టుకోవాలి. ఈ చింతపండు నేను 1 kg చికెన్కి చింతపండు అనేది 100 grams చింతపండు తీసుకున్నాను. సో అది హాట్ వాటర్లో నానబెట్టుకోవాలండి, అప్పుడు ఈజీగా నానిపోతుంది. సో ఇక్కడ 1 kg చికెన్ తీసుకున్నాను కదా, 3 స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్ తీసుకున్నాను. సో అల్లం వెల్లుల్లి పేస్ట్లో పసుపు అలాగే ఉప్పు వేసుకుంటే కొన్ని రోజులు ఎక్కువ నిల్వ ఉండడానికి ఉంటుందన్నమాట. సో అలాగే ఇక్కడ 2 స్పూన్స్ పసుపు వేసుకున్నాను, అలాగే 2 స్పూన్స్ సాల్ట్ వేసుకుందాం. తర్వాత చివర్లో చూసుకొని వేసుకోవచ్చు. సో ఇవంతా బాగా మిక్స్ చేసుకోవాలి. చూడండి, ఇలా అంతా మిక్స్ చేసుకోవాలి. సో ఇప్పుడు చూడండి, అంతా మిక్స్ చేసేసుకున్నాను. ఒక 10 minutes అలా ఉంచి దీన్ని ఒక గిన్నెలోకి తీసేసుకోవాలన్నమాట. బాయిల్ చేసుకోవాలి దీన్ని. ఈ చికెన్ అంతా బాగా బాయిల్ చేసుకోవాలండి. వాటర్ ఏమి వేయకూడదు అసలు, అందులోనే వాటర్ వస్తూ ఉంటుంది కాబట్టి. సో చూడండి, నాకు బాయిల్ అయిపోయింది. అలాగే 1 pan పెట్టుకొని ఇక్కడ ధనియాలు తీసుకోవాలండి. ధనియాలు అనేటివి 1 kg చికెన్కి 50 grams 50 గ్రాములు ధనియాలు తీసుకున్నాను. సో ఇది బాగా వేపుకోవాలండి, డ్రై రోస్ట్ చేసుకోవాలి. చూడండి, నాకు బాగా వేగిపోయాయి అన్నమాట, బ్రౌన్ కలర్లో వచ్చేసాయి. సో దీన్ని ఒక బౌల్లోకి తీసేసుకొని ఇప్పుడు మిరియాలు అనేటివి ఒక 20 grams తీసుకుందామండి. ధనియాలు 50 grams, అలాగే మిరియాలు ఒక 20 grams తీసుకోవాలి. సో మిరియాలు కూడా నాకు ఇక్కడ ఫ్రై అయిపోయాయి. సో ఈ రెండు మనం ఒక గిన్నెలో వేసుకొని చల్లారి పెట్టుకొని పౌడర్ చేసుకోవాలండి. మిక్సీకి వేసుకోవాలి చల్లారి పెట్టుకున్నాక. సో ఇప్పుడు నేను ఆయిల్ వేసుకుంటున్నానండి, ఎందుకంటే ఇందాక బాయిల్ చేసుకున్న చికెన్ని ఆయిల్లో మనం ఫ్రై చేసుకోవాలి. ఇక నేను పౌడర్ చేసేసుకున్నానండి, ధనియాలు మిరియాల పౌడర్ని ప్రిపేర్ చేసేసుకున్నాను. సో అలాగే 2 స్పూన్స్ పసుపు వేసుకున్నామండి. ఇందాక కూడా మనం పసుపు వేసుకున్నాము, ఇక్కడ కూడా ఒక 2 స్పూన్స్ వేసుకోవాలి. అలాగే కారం అండి, కారం మనకు తగ్గట్టు తీసుకోవాలి. 50 grams కారం తీసుకోండి. అలాగే ఉప్పు తీసుకున్నాను, ఉప్పు సరిపడా తీసుకుంటూ ఉండాలి, ఎక్కువ తీసుకోకూడదు. ఇందులో ఆయిల్ పోసుకున్నాం కదా ప్యాన్లో, అది బాగా హీట్ ఎక్కిపోయిందండి. మనం బాయిల్ చేసుకున్న చికెన్ని ఇందులో ఫ్రై చేసుకోవాలి వేసుకొని. చూడండి, బాగా కలర్ వచ్చేంత వరకు, బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలండి ఆయిల్లో. చాలా బాగుంటుంది. మనం చాలామంది దీన్ని నిమ్మకాయతో చేసుకుంటూ ఉంటారు ఈ పికెల్ని అనేది. సో చింతపండుతో కూడా చాలా టేస్ట్గా ఉంటుందండి. నిమ్మకాయతో ఏంటంటే పీస్ అనేది చాలా గట్టిగా అయిపోతుంది. సో ఇందులో ఏంటంటే పీస్ కొంచెం మెత్తగా ఉంటుంది అనమాట తినడానికి. సో ఈ పికిల్ అనేది మనం ఫ్రిడ్జ్లో పెట్టుకుంటే 2 months ఉంటుందండి, లేకపోతే 1 month వరకు బాగుంటుంది. బయట ఉన్న 1 month ఉంటుంది, ఫ్రిడ్జ్లో పెట్టుకుంటే 2 months ఉంటుంది అనమాట. సో నేను ఇలా అన్నీ ఫ్రై చేసేసుకున్నాను. మనం చింతపండు తీసుకున్నాం కదా 100 grams. సో దాన్ని బాగా చిక్కగా తీసుకోవాలి చింతపండు రసం అనేది. ఇప్పుడు ఆయిల్లోనే మనం చింతపండు రసం అనేది యాడ్ చేసేసుకొని బాగా కుక్ చేసుకోవాలన్నమాట. ఆయిల్లోనే వేసేసుకోవాలి. మనం ఫ్రై చేసుకున్న ఆయిల్లోనే చింతపండు రసం కూడా వేసేసుకోవాలి. ఇది కొంచెం ఒక 10 minutes ఈ ఆయిల్లో మిక్స్ చేసేంతవరకు ఉంచుకొని మనం ఇందాక అన్ని పౌడర్స్ మిక్స్ చేసుకున్నాం కదా ఒక గిన్నెలో, సో అదంతా ఇందులో యాడ్ చేసుకోవాలన్నమాట. సో ఫస్ట్ టైం కనుక నా ఛానల్ని మీరు చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. సో అప్పుడే నేను పెట్టిన మొదటి వీడియో మీకు నోటిఫికేషన్గా వస్తుందండి. సో ఇప్పుడు ఈ పౌడర్స్ అన్నీ ఇందులో యాడ్ చేసేసుకుందాం. ఇది సిమ్లో పెట్టేసుకొని ఒక 15 minutes ఉంచండి, బాగా మిక్స్ అయ్యి
అంతా చిక్కగా అయిపోతుందన్నమాట. ఇది బాగా దగ్గర పడిపోతుంది. సో చూడండి, ఇలా మిక్స్ చేసేసుకోవాలన్నమాట. సింపుల్ అండి. మన ఎక్స్ట్రా పౌడర్స్ అవి ఇవి ఏం అవసరం లేదు. సింపుల్గా అవి చేసుకోండి. ఇలా కనుక చేసుకుంటే హాస్టల్లో పిల్లలు ఉన్నప్పుడు వాళ్ళకి పంపడానికి, దూరంగా ఉన్న వాళ్ళు ఇలా చేసి పంపించినప్పుడు చేసుకొని వాళ్ళు చేసి పెట్టుకున్న, అప్పుడప్పుడు వేసుకొని తినడానికి చాలా టేస్టీగా ఉంటుంది. చాలా బాగుంటుందన్నమాట. పీసెస్ కూడా చాలా బాగుంటాయి తినడానికి. సో చూడండి, ఇలా సిమ్లో 10 మినిట్స్ ఉంచేసాక మనం చికెన్ని ఫ్రై చేసుకున్నాం కదా. సో అవి ఇందులో ఫైనల్గా యాడ్ చేసేసుకోవాలండి. ఇలా సిమ్లో పెట్టేసి ఒక 10 మినిట్స్ వదిలేయండి. సో బాగా దగ్గర పడిపోయి ఆ పీసెస్ అన్నిటికి కూడా మసాలా అనేది పడుతుంది అన్నమాట. సో ఒక 10 మినిట్స్ వదిలేసాక మీకు పికిల్ అనేది రెడీ అయిపోతుందండి. ఇది చింతపండు రసంతో చేసిన పికిల్. సో నెక్స్ట్ టైం నిమ్మరసంతో చేసిన పికిల్ కూడా అప్లోడ్ చేస్తానండి ప్రిపేర్ చేసి. సో ఫైనల్గా నాకు 10 మినిట్స్ అయిపోయింది. చూడండి నాకు ఎలా వచ్చిందో, బాగా దగ్గర పడిపోయింది పికిల్ అనేది. సో ఇది ఇలా అయిపోయిందనమాట. నేను స్టవ్ ఆఫ్ చేసేసుకుంటున్నాను. ఇది బాగా చల్లారి పెట్టుకున్నాక మనం జాడీల్లోకైనా గాజు సీసాల్లోకైనా నీట్గా తుడుచుకొని పెట్టుకోవాలండి. అప్పుడు నిల్వ ఉంటుంది. ఒక 1 మంత్ దాకా నిల్వ ఉంటుంది. ఫ్రిడ్జ్లో పెడితే 2 మంత్స్ నిల్వ ఉంటుంది అనమాట. సో నాకు ఇక్కడ బాగా చల్లారి పడిపోయింది. నేను ఇక్కడ చిన్న జాడీ ఉంటే అందులోకి తీసేసుకుంటున్నానండి. చాలా బాగుంటుందండి. తప్పకుండా ట్రై చేయండి. సో థ్యాంక్ యూ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో అండి.